రాజ్ కందుకూరి రాజ్ చాలా సంవత్సరాల నుంచి నేను రాజు అశోక్ అందరం బాగా ఫ్రెండ్స్. చాలా సంవత్సరాల తర్వాత పెళ్లి కొడుకు పెళ్లి చూపుల్లో మంచి సక్సెస్ కొట్టాడు. సో పెళ్లి చూపులు అయిపోయినాయి కాబట్టి నెక్స్ట్ మ్యారేజే. సో ఆ రేంజ్కి అది దాటి ఆ రేంజ్కి ఈ సినిమా కూడా సక్సెస్ అవ్వాలని, రెండోది ఈ సినిమాకి కూడా నువ్వు ఎన్ని అవార్డులు అందుకున్నావో పెళ్లి చూపులకి, దానికి డబ్బులు దీనికి కూడా అందుకుని హ్యాట్రిక్ చేస్తే ఇండస్ట్రీలో ఒక హ్యాట్రిక్ కంటిన్యూగా అవార్డులు అందుకున్న ప్రొడ్యూసర్గా ఉంటావని ఆశిస్తున్నాను. రాజు, ఒక డౌట్ ఒక క్వశ్చన్ రెండు అండి. ఇప్పుడు ఇండస్ట్రీలో చాలా ఏళ్ల నుంచి పరిచయం కదా మీలాంటి వాళ్ళందరికీ. ఆయన ఇప్పుడు ఎందుకు వచ్చారండి బయటికి? మొన్నటి వరకు ఆయన ఏం చేశారు మీరు? మొన్నటిదాకా బ్యాచులర్ కదా, పెళ్లి చూపులు మొన్నే కదా అవుతా. ఇప్పుడు పెళ్లి కాకముందు కుర్రోడు చిన్నపిల్లడు కాబట్టి ఎవరికి తెలియలేదు. ఇప్పుడు ప్రాబ్లం ఏమైందంటే మేము ఎక్కడికి వెళ్ళినా చంటి ఇన్ని సంవత్సరాల నుంచి ఉన్న పెళ్లి చూపులు లాంటి సబ్జెక్ట్ ఒకటి పట్టుకోవచ్చు కదా అన్నారు. అదో పెద్ద డ్రాబ్యాక్ అయింది మా బట్టి వాళ్ళందరూ కొంచెం ఎక్కడికి వెళ్ళినా అదే అడుగుతా ఉన్నారు.